އަޅުގަނޑުމެންނަށް ފޯންކޮށް އެ އަޚުން މި ވިދާޅުވަނީ، ތި ބޭފުޅުން މި ގޮތަށް ވިދާޅު، ތިމެންނަގެ ވަޒީފާ ވަނީ ވަރަށް ނުރައްކަލުގެ. ކީއްވެތޯ ސުވާލު ކުރުމުން ތިމެންނަށް ތުނބުޅި ދިއްކުރީމަ، ތިމެންނަށް އިންޒާރެއް އައީ ކަލޭ ތުނބުޅި ބާލާށޭ، އެ ނޫނިޔާ ކަލޭ ވަޒީފާ ވަކިވާނެ. އަޅުގަނޑު ދަންނަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުގަ މި މައްސަލަ ނެތީތޯ؟ ކީއްވެތޯ ރައްޔިތުން މިކަން އޮޅު ފިލުވާ ނުދެއްވަނީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅެއް އަތުވެއްޖެނަމަ، އެ އަމުރުފުޅަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވުމަކީ ވާޖިބެއް. ހުރިހާ ޢިލްމުވެރިންގެ އިއްތިފާޤު މައްސަލައެއް، އެއާ ޚިލާފަށް އެހެން އެއްވެސް އިރުޝާދެއް ނާންނަހާ ހިނދަކު އެ ބެލެވެނީ ވާޖިބެއްގެ ދަރަޖައިގަ. އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަނީ، މަޖޫސީންނާ މުޝްރިކުންނާ ތިޔަބައިމީހުން ތަފާތުވާށޭ، އަދި މަތިމަސްތައް ކުރުކޮށް ތުނބުޅި ދިއްކުރާށޭ، އެމީހުން މަތިމަސް ދިއްކޮށްފަ ތުނބުޅި ބާލަނީ، ތިޔަބައިމީހުން ދިއްކުރާށޭ. އެހެންކަމުން މި ދުނިޔެ މަޝްހޫރުވެގެން އާ އެންމެ މަޝްހޫރު ޢިލްމުވެރިން ކަމުގަވާ ހަތަރު އިމާމުން، އިމާމް އަބޫ ޙަނީފާ، އިމާމް މާލިކް، އިމާމް ޝާފިޢީ، އިމާމް އަޙްމަދު ބިން ޙަންބަލް އިއްތިފާޤުން ވިދާޅުވަނީ ތުނބުޅި ދިއްކުރުމަކީ ވާޖިބެކޭ. މިއާ ޚިލާފަށް އެހެން އެއްވެސް ޢިލްމުވެރިއެއްގެ ބަސްފުޅެއް ނުކެރޭނެ ގެނެސްދޭން. އެ ބޭފުޅަކު ވަޑައިގެންފަ އަޅުގަނޑުމެން ދައްކަވަންވީ ދަލީލާއެކުގަ. އެ ހަތަރު އިމާމުން އިއްތިފާޤު، އެހެންކަމުން ބުނެވެނީ އުއްމަތުގެ އިޖުމާޢު ވެސް މެ. ނަމަވެސް، ޝަރީޢަތުގަ ވާ ގޮތަށް އެ ކަމެއް ކޮށްފިނަމަ ވަޒީފާއިން ވަކިކުރުމުގެ އިންޒާރު މުސްލިމުންނަށް މިދެނީ އެއް މުސްލިމަކަށް. އޭގެ ދަލީލްތައް އަޅުގަނޑު ގެނެސްދޭނަން. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތުނބުޅިފުޅު ބެހެއްޓެވި. އެކަލޭގެފާނަށް ލޯބި ކުރުމަކީ އީމާންކަމުގެ ޢަލާމަތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ثلاث من كن فيه وجد حلاوة الإيمان. ތިން ކަމެއް އެމީހެއްގެ ކިބާގަ ހުރެއްޖެނަމަ އޭނައަށް އީމާންކަމުގެ ރަހަ ލިބޭނެ. އޭގެ ތެރެއިން އެއްކަމަކަށް ޙަދީޘް ކުރެއްވީ، أن يكون الله ورسوله أحب إليه مما سواهما. ﷲ އާ އިލާހުގެ ރަސޫލާގެ ލޯބި އެމީހެއްގެ ގާތުގަ އެހެން ހުރިހާ އެއްޗަކަށްވުރެން އިތުރުވެއްޖައުމަށް ދާންދެނެ، އިތުރުވީމަ އޭނަ މުއުމިނެއްކަމުގަ ވާނީ. އަނެއްކާވެސް އެހެން ޙަދީޘެއްގަ އުއްމަތަށް އިރްޝާދު ދެއްވަނީ، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. އެމީހެއްގެ ދަރީންނާ އެމީހުން ހުރިހާ މީސްތަކުންނަށްވުރެން އެމީހެއްގެ ގާތުގަ ތިމަން ކަލޭގެފާނުގެ ލޯބި އިތުރުވެއްޖައުމަށް ދާންދެން އޭނަ ފުރިހަމަ މުއުމިނަކަށް ނުވާނެ. ޢަބްދުﷲ ބިން ހިޝާމް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، كنا مع الرسول صلى الله عليه وسلم، ތިމަންމެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިއްބެވީމޭ. وكان آخذا بيد عمر بن الخطاب رضي الله تعالى عنه. އެކަލޭގެފާނު ހުންނެވީ ޢުމަރު ބިން ޚައްޠާބުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެންނޭ. އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވިއޭ، يا رسول الله صلى الله عليه وسلم، އޭ ﷲގެ ރަސޫލާއޭ صلى الله عليه وسلم، أنت أحب إلي من كل شيء إلا من نفسي. ހުރިހާ އެއްޗެއް، ތިމެންނަގެ ނަފްސު ފިޔަވާ އެހެން ހުރިހާ އެއްޗަކަށްވުރެން ކަލޭގެފާނަކީ ތިމެން ކަލޭގެފާނުގެ އަރިހުގަ އެންމެ ލޯބިތިކަން ބޮޑުވެގެންވާ ޞާޙިބާއޭ. ޙަދީޘް ކުރައްވަނީ، لا والذي نفسي بيده حتى أكون أحب إليك من نفسك. ނޫނެކޭ، ﷲ ގަންދީ ވިދާޅުވަމޭ. ތިމެން ކަލޭގެފާނުގެ ނަފްސަށްވުރެން ވެސް ތިމެން ކަލޭގެފާނުގެ ލޯބި އިތުރުވެއްޖައުމަށް ދާންދެން ފުރިހަމަ މުއުމިނަކަށް ނުވާނެ. ޢުމަރުގެފާނު ހިނދުކޮޅަކަށް މަޑުކުރައްވާ ވިދާޅުވަނީ، والله لأنت أحب إلي من كل شيء ومن نفسي. ހުރިހާ އެއްޗަކަށްވުރެ މިހާރު ކަލޭގެފާނަށް އެންމެ ލޯބިތިކަން ބޮޑީ. ޙަދީޘް ކުރައްވަނީ، الآن يا عمر، މިހާރޭ ޢުމަރު. މީ އީމާންކަން. އީމާންކަމުގެ ޢަލާމަތެއް އެކަލޭގެފާނުގެ ސުންނަތަށް ލޯބިކުރުމަކީ. ނަމަވެސް އިންޒާރުތައް މި އަންނަނީ މުސްލިމު ޤައުމެއްގަ ސައްތައިން ސައްތަ މުސްލިމު ކަމަށް ދަޢުވާކުރާ، އިސްލާމް ދީނުގެ ސަބަބުންނޭ ތިމަންމެންނަށް އަމްނު އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަން އައިސްފަވަނީ. އެގޮތަށް ވިދާޅުވާ މީހުން މި އިންޒާރުތައް ދެނީ ތުނބުޅި ބާލާށޭ ނޫނީ ވަޒީފާ ވަކި ކުރެވޭނެ. ދެން ކޮބާތަ ލޯބި؟ މި ލޯބި އަޅުގަނޑުމެންނަށް ވިސްނެނީ ނުބައި މާނައެއްގަ. ޙުއްބުގެ މާނައަކީ ހިތް ވަކި ފަރާތަކަށް، ވަކި އެއްޗަކަށް ލެނބިގެން ދާ ދިއުމަށް މި ބުނަނީ ޙުއްބޭ. އަޅުގަނޑުމެން މި ކިޔަނީ ލޯބިއޭ. އެހެންކަމުން ﷲ ވަޙީ ކުރައްވަނީ މި ފޮތުގަ، قل إن كنتم تحبون الله فاتبعوني يحببكم الله. ކަލޭފާނު ވިދާޅުވާށޭ، ﷲ ދެކެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރާ ބައެއްކަމުގަ ވަނީ ނަމަ، ތިޔަބައިމީހުން ތިމަން ކަލޭފާނަށް ތަބާވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. އޭގެ މާނައަކީ ﷲގެ ރުހިވޮޑިގަތުން ތިޔަބައިމީހުންނަށް ލިބޭނެ. މީ ލޯބީގެ މާނައަކީ. ޙަޤީޤީ ލޯބިވެސް ނުވިސްނުން. ލައިލާ މަޖުނޫނަށް ކިޔާ އަޑު އިވޭ. އަޅުގަނޑު ފުލޯކު ވާހަކަ ކިޔަން ނޫން، ވިސްނާ ދިނުމަށްޓަކާ މިސާލެއް. ކީއްވެތޯ މަޖުނޫނަށް މަޖުނޫނޭ ކިޔުނީ؟ މަޖުނޫނަކީ އޭނަގެ ނަމެއް ނޫން. ޖުނޫން އެއީ މޮޔަކަމަށް އުރުދުން ކިޔާ ލަފްޒެއް. ހިންދީ ލަފްޒެއް. تو مجنون ہے، ކަލެއަކީ މޮޔައެކޭ. އެ މަޖުނޫނަށް މަޖުނޫނު ކިޔުނީ ކީއްވެތޯ؟ އޭނަ މިކުރާ ކަމަކީ، ލައިލާ ހުންނަ އަވަށަށް ވަދެގެން ދާއިރު، އެ ފާރުތަކަށާ، އެ ބިމަށާ ބޮސްދޭން ފެށި. أمر على الديار ليلة ليلة أقبل ذا الجدار وذا الجدار. އެ ފާރުތަކަށް ބޮސްދީމަ މީހުން ބުނީ، ކަލޭ ބޮޑު މޮޔައެއް ނޫންހޭ، މަޖުނޫން. އެހާ ހިސާބުން އޭނަ މަޖުނޫން. މޮޔައެއް ނޫންހޭ އެކަން ކުރާނެ، ބިމަށް ބޮސްދީފަ، ފާރަށް ބޮސްދީފަ، އެގެއަށް ބޮސްދީފަ. އޭނަ ބުނީ ކީކޭތޯ؟ ބަލަ ކަލޭމެން ހީނުކުރާށޭ ތިމަންނަ މޮޔަކަމަށް. ކަލޭމެންނޭ މޮޔަ. މަ ނޫޅެމޭ މޮޔަވެގެން. وما حب الديار شغفن قلبي ولكن حب من سكن الديار. މަ ނޫޅެމޭ މި ފާރުތަކެއް ދެކެ ލޯބިވެގެން. މަ މިއުޅެނީ އެ ގޭގެ ތެރޭގަ ހުރި މީހާ ދެކެ ލޯބިވެގެންނޭ. އޭނަ ދެކެ ލޯބިވާ މިންވަރު ބޮޑުކަމުން ގޮސްފަ އޭނަ ހިނގާލި މަގުވެސް މަށަށް ލޯބިވީއޭ. އަދި އޭނަ އުޅުނު އަވަށްވެސް މަށަށް ލޯބިވީއޭ. އެއީ މި ވެގެން ވާ ގޮތެއް. އެއީ ޙަޤީޤީ ލޯބި. އެހެންކަމުން އެހާ ހިސާބުން މިސާލު އައީ މަޖުނޫން ލައިލާ ދެކެ ވާ ލޯއްބެއް. އެހެންވީމަ އެޔަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ﷲ ގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބި ކުރުމަށް ދާންދެން އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ނުވާނެ. ނަމަވެސް ވިދާޅުވަނީ ތުނބުޅި ބާލާށޭ، ނޫނިއްޔާ ވަޒީފާއިން ވަކިވާނެ. ކިތައް މުސްލިމް އަޚުންތޯ އެކަމުގެ ބިރުގަ އެތިބީ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ދުނިޔޭގެ ޙާލަތަށް. އަޅުގަނޑުމެން މި ހިންދީންނަށްވުރެ ވެސް ގޯހޭ އަޅުގަނޑުމެން ބުނާނެ. އަޅުގަނޑު ބުނާނެ. ނިކަން ބައްލަވާ ސިކުން. އިންޑިއާގެ ބޮޑު ވަޒީރަކީ މަންމޯހަން ސިންގް. ކާކުތޯ ސިކެން؟ ސިކެންނަކީ ހިންދީންގެ ބައެއް. އެމީހުންގެ މަޒްހަބުގަ އޮންނަ ގޮތަކީ އުފަންވުމުއްސުރެން ފެށިގެން މަރުވަންދެން ގައިގެ އެއްވެސް އިސްތަށްޓެއް ވަކިކޮށްގެން ނުވާނެ. އެހެންވީމަ ބޮލުގެ އިސްތަށިގަނޑު އޮޅާލާފަ ފަގުޑިއެއް އަޅާގެން ތިބޭނީ. ތުނބުޅިވެސް އޮޅާލާގެން އެ އިސްތަށި އެގޮތަށް ބަނދެލާގެން އުޅޭނީ. އެމީހުން ވަކި ނުވާނެ. ޕައިލެޓަކަށް ވިޔަސް، އަދި ޑޮކްޓަރަކަށް ވިޔަސް، ކުޅުންތެރިޔަކަށް ވިޔަސް، ކޮންމެ މައިދާނެއްގަ ވިޔަސް އެމީހުން ތިބެނީ ހަމަ އެގޮތުގަ. އެމީހުންނަށް ތިބެވޭ. ފަޔަރު، އެންމެ ނުރައްކާތެރި މާހައުލަކީ ފަޔަރު. ފަޔަރުގަސް އެމީހުން ތިބެނީ އެގޮތަށް. އެހެންވީމަ އެ ހިންދީންނަށްވުރެ އަޅުގަނޑުމެންގެ ޙާލަތު ދަށެއް ނޫންތޯ އަޅުގަނޑުގެ ސުވާލަކީ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް ބުނަނީ ވަޒީފާއިން ބޭރުވާނެ. އެހެންވީމަ މިމީހުންނަށް އެނގޭނީ ތުނބުޅި ދިއްކުރާށޭ، މިމީހުންނަށް އެނގޭނީ ފައިކުރު އޮޅާލާށޭ. މިއިން ކޮންމެ ކަމަކީ އިސްލާމް ދީނުގެ ޝިޢާރެއް، މިއަށް ގޮންޖެހުމަކީ އިސްލާމް ދީނުން ބޭރުވާ ކަމެއް. އެކަން އަޅުގަނޑުމެންނަށް ނޭނގެ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، ކަލޭމެން ތި ތިބީ ނަރަކައިގެ ނޫނޭ، ކަލޭމެން ސުވަރުގޭގެ. މީ ކާކަށް ހޯގުން ޙައްޤެއްތޯ؟ އެ ފައިކުރީގެ މައްސަލައިގަސް މި އަންނަނީ ދެ ޙަދީޘެއް އަންނަނީ. އަޅުގަނޑަށް ތިންވަނަ ޙަދީޘެއް ފެނިފެންނެ ދައްކާފި އަޅުގަނޑުވެސް ބޭނުން. ما أسفل من الكعبين فهو في النار، ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހުރެއްޖެއްޔާ ނަރަކައިގެ ތެރޭގަ ވާ ބައެކޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާ އިރުޝާދެއް. އަނެއް ޙަދީޘުގަ އަންނަނީ، من جر ثوبه خيلاء لا ينظر الله إليه يوم القيامة. ކިބުރުވެރިކަމާއެކު އެކަން ކޮށްފިއްޔާ ސަޒާ ބޮޑުވަނީ. ނަރަކައިގެ ތެރޭގެ ބައި ވުމާ އެކުގަ އޭނާ ދިމާލަށް ރަޙްމަތުގެ ނަޒަރަކުން ޤިޔާމަތްދުވަހު ﷲ ބައްލަވަވޮޑިގެންވާނެ، ސަޒާ އިތުރުވި. ތިންވަނަ ޙަދީޘެއް ނެތް. ދެން އަބޫބަކުރުގެފާނާ ދިމާލަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘް ކުރެއްވި، އެ ވިދާޅުވި ބަސްފުޅުގެ މާނަ އަޅުގަނޑުމެން އޮޅުވާލައިގެން ރައްޔިތުންނަށް މި ވިސްނާދެނީ އެހެން ގޮތަކަށް. ވިސްނާ ވަޑައިގަންނަވަންވީ ކާކުތޯ އަބޫބަކުރުގެފާނާ ދިމާލަށް އެގޮތަށް ވިދާޅުވީ؟ ރަޙްމަތުގެ ނަބިއްޔާ، ހަތްއުޑުމަތިން ވަޙީ ބާވާ އިއްވަވާލެވޭ ނަބިއްޔެއް. ޙާލަތުވެސް އެކަލޭގެފާނަށް އިއްވަވާލެވޭ. ދެން ކާކާ ދިމާލަށްތޯ ޙަދީޘް ކުރެއްވީ؟ އަބޫބަކުރުގެފާނާ ދިމާލަށް. އެއީ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކޮށް ސުވަރުގެ ވަޑައިގަތުމަށްފަހުގަ ބިންމަތީގަ ވާ އެންމެ މާތް އިންސާނާ. ދެން އެކަލޭގެފާނުގެ ޙާލުކޮޅާ މެދު އަޅުގަނޑުމެން ވިސްނިންތޯ؟ ތިން ރެޔާ ތިން ދުވާލު ވެގެން ދާއިރުވެސް ބަނޑަށް އެއްޗެއް ނުދޭ. ހިލަގަނޑުތަކެއް ބަނދެފަ އޮންނަނީ. ނަތީޖާއެއް ގޮތުން އިޒާރުކޮޅުވެސް ބައެއް ފަހަރު ތިރިއަށް ވެއްޓިގެން ދަނީ. އެ މަންޒަރު ދެކެވަޑައިގެން ޙަދީޘް ކުރައްވަނީ ކަލޭގެފާނަކީ ކިބުރުވެރިއެއް ނޫނޭ. ދެން އަޅުގަނޑުމެންނަށް މިކަދަ ޕޯޑިއަމެއްގަ ހުރެގެން ކަލޭމެން ތި ތިބީ އެކަހަލަ ގޮތެއް ބުނެވެން ޙައްޤު އެބައޮތްތޯ؟ ރަސޫލުކަމަށް ދަޢުވާ ނޫންތޯ މި ކުރެވެނީ؟ އެހެންވީމަ ޢިލްމުވެރިން ހަތަރު އިމާމުން އިއްތިފާޤުން ވިދާޅުވަނީ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ބެހެއްޓުމަކީ ޙަރާން ކަމަކީ. ދެން މީހަކު އެގޮތަށް ޢަމަލު ކޮށްފިއްޔާ ވަޒީފާ ވަކިވާނެ. އިސްކޫލު ކުދިންނަށް ވެސް ސަސްޕެންޑް ކުރެވޭނެ ތިން ދުވަސް ވަންދެން. އެކަމަކު މިބުނަނީ ކަލޭމެން ތިއުޅެނީ ކްރިސްޓިއަން ދީން ފަތުރާށޭ. އަޅުގަނޑު އެގޮތަށް ތަޙައްދީ ކުރީމަ އެބޭފުޅަކަށް ނުކެރުނު ސްޓޭޖަށް ވަޑައިގަންނަވާ. އެފަހު ބުނަނީ އޭނަ ކްރިސްޓިއަން ދީން ފަތުރާށޭ މަސައްކަތް ކުރަނީ. ދެން އެހާ ހިސާބުން ހުރިހާ އެއްޗެއް ނިމުނީ. ދެން ރައްޔިތުންގެ އެ ލޭބަލް ޖެހިފަ އޮތީ ކްރިސްޓިއަން ދީން ފަތުރާ. ކޮން ބައެއްތޯ ފަތުރަނީ؟ އަޅުގަނޑުމެންގެ ދަރީންނަށް ތަޢުލީމާ ތަރުބިޔަތު އަޅުގަނޑުމެން ދޭއިރު ކޮންކަމެއްތޯ މި ކުރަނީ؟ އަޅުގަނޑުމެންގެ އަމިއްލަތޯ؟ ސެލިއުޓް ނަގާއިރުވެސް އަޅުގަނޑުމެން މި ނަގަނީ މިގޮތަށް. ކޮންމެސް އިތުރު ހަރަކާތެއްގަ އަޅުގަނޑުމެން މިކަންތައް ކުރަނީ. މި ކޮންބައެއްތޯ؟ ކްރިސްޓިއަނުންގެ އުސޫލުތަކެއް މީ ތިނެއް. ރައްޔިތުންނަށް އަޅުގަނޑުމެން އޮޅުވާލާފަ. މީ ކޯޗެއްތޯ؟ އެމީހުންނަކީ މި ޤުރްއާނުގަ އެބައޮތް ﷲ އެމީހުންގެ ޢަޤީދާ ބަޔާން ކުރައްވާފަ. لقد كفر الذين قالوا إن الله هو المسيح ابن مريم. ޢީސާގެފާނަކީ އެއީ ﷲ ކަމަށް ބުނާ މީހުން ކާފިރުވެއްޖެ. އަނެއްތާގަ އަންނަނީ، لقد كفر الذين قالوا إن الله ثالث ثلاثة. ތިން ފަރާތުން ކުރެ އެއްފަރާތެއް ﷲ އަކީ. އޭގެ މާނައަކީ ޢީސާގެފާނު، މަރްޔަމްގެފާނު، ﷲ، މި ތިން ފަރާތްވީމޭ އިލާހަކަށް ވަނީ. އެމީހުން އެކަމަށްޓަކާ ކުރާ އިޝާރަތެއް. އަޅުގަނޑުމެންތޯ ދަސްކޮށްދެވެނީ؟ އަޅުގަނޑުމެން ފަޚުރުވެރިވަނީ. މި އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ގޮތް. ކީއްވެތޯ މި ޤުރްއާނުގެ އުސޫލުތަކާ ޚިލާފަށް އަޅުގަނޑުމެން ވަނީ؟ އަދި ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާނީ، ހިންދީންނަށް ވުރެ ވެސް އަޅުގަނޑުމެންގެ ހާލަތު ވަނީ ދަށު ދަރަޖައަށް ވެއްޓިފައި، އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ ބިރެއް ނެތޭ. ކީއްވެތޯ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނަށް މިފަދަ އިންޒާރުތަކެއް އަންނަނީ؟